전성기로 만들어준 노래 저를 12년 만에 멀리 타국에서 신인가수로 만들어준 노래 하지만 한글을 모르는 관객들 앞에서 홀로 합창 없이 외롭게 불렀던 노래 그래서 오늘의 합창이 더욱더 기대되는 노래 그런데 이 노래는 이것보다 훨씬 넉한 함성을 받아왔다고 생각합니다 1, 2, 3 나머지 커피 한 잔에 겨울 아름 풍겨있는 여자 밤이 오면 심장이 뜨거워지는 여자 그런 반전이 있는 여자 다같이 나는 사랑해 낮에는 그만큼 나사로운 줄 사랑해 커피쉽이 도전해 화창에는 사랑해 밤이 오면 심장이 멎어버린 사랑해 그것 사랑해 난 매워 싸우스러워 그의 너 그의 너 그의 너 난 매워 싸우스러워 그의 너 그의 너 그의 너 그의 너 지금 못해 다시 아무리 까맣지? 바람던 노래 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 정숙해 보이지만 볼땐 좋은 여자 이때가 싶으면 묶었면 머리 푸는 여자 가렵지만 말만한 노출보다 야한 여자 그런 과학적인 여자 그런 소녀 나는 사랑해 정작아 보이지만 볼땐는 사랑해 내가 되면 완전 미쳐버리는 사랑해 그냥 보라 사상이 올톤 올톤 한 사랑해 그건 사랑해 안 나와 사랑스러워 그래 너 그래 바로 너 안 나와 사랑스러워 그래 너 그래 너 지금부터는 다시 가도록 해 강박수! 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 highlighted 60 Sen재 봐 MR 강박수! 어떤иг 이 시각 세계였습니다. 이 시각 세계였습니다.